মাশাআল্লাহ, কেগু বেটা ভাই, আরে, হ্যালো, তুমার পাও দুষ নি? পাও দিছস পশমেদি মুল্লা টুল্লা, আমরা অনো বুয়াত হুজুর অকল। পাও বেশি লাম্বা অইলে 4 আঙ্গুল করি কাটিলাইস খাই। মাশাআল্লাহ, আর কেউ আছো নি? টেকা থাকলে, থাকে যুদি আর দেও না, তে উসমানী মেডিকেল লামাইলিবায় নে কতটা পাতার এমনে। ঠিক না? আল্লায় কইন, "তুমিও এমনে, তে আমিও এমনে।" আল্লার ব্যাংক কয়টা? পাঁচটা। মসজিদ ব্যাংক, মাদ্রাসা ব্যাংক, এতিম ব্যাংক, মিসকিন ব্যাংক, ফকির ব্যাংক। লেখাও, লেখাও। খালি চাও কিতা করে দি, তুমি কও না কেনে? 200 তো বালা। কুনু গানও দিতায় পারো, বুঝছো? লেমটা কুকিত যাইতায় পারো। 200 টেকা কইতে পারো না। ফুটবল, গেম খেলায়, কয়, "দে বেটা, টেকা।" জুয়া খেলায়, মরচাগুল খায় সুদ। পেট বানাইছে 5 নম্বরি ফুটবল অইলে ছড়াইয়া ছড়াইয়া আটে। ও ভাই হারা, ও ভাই আওয়াই, বাইপাস অপারেশন। মহব্বত মুসিবত। যুদি একজন লগে ফ্রেন্ডি করো, friend, my dear friend, তে তার লাগি বিস্কুট বা চো কথা লইয়া যাইতে অইবায়। ঠিক না, ঠিক না? মহব্বতর মাঝে মুসিবত আছে। না নি? আর যেনো মেঘ অয়, অনো আসমানে ঠাটা মারে। ঠিক নি না, ঠিক না? মাশাআল্লাহ, এর বাদে কউক্কা এক পানি, দুই ফুরা। মা বাপের রুর উপরে কও, মা বাপের রুর উপরে। এক ফুরা, দুই ফুরা, ইতা ই কে? তানর নাম? সমীর মিয়া সাব। রাধানগর এক ফুরা দান দিবা। আল্লাহ সদকারে কবুল করো। জিন্দা মুর্দা মাফ করো। হায়াতে তৈয়বা দান করো। মাশাআল্লাহ। রেডি অও, গুদাম টাইট কইরা যাইও, সিন্নি আছে। গুদাম টাইটই তো। ঠিক না, ঠিক না? ও, পেট ঠিক, পাও ঠিক, পেট ঠিক, মাথা ঠিক, পেট ঠিক, অল বডি সব ঠিক। কস না বেটা ভাই, কিছু 100 কইলা, 100। কও, তুই কও, সই সই। আমার ভাই সাথে কস, 100 দুষ নি কইলে, পারতে নায় তে? কও, নাম কি? হ্যাঁ? 500 টেকা, ইমরান আহমদ। মা, যে সুন্দর নাম। লেখো। কুরআন শরীফে সূরার নাম আছে সূরা আলে ইমরান। ইমরান ভাই, 500 টেকা দিবা। আল্লাহ সদকারে কবুল করো। জিন্দা মুর্দা মাফ করো। আল্লাহ ইমরান ভাইরে বালা একটা গাঁটো লাগাইয়া দিও। হকলে কউক্কা আমিন। মাশা, তুমি কও বেটা ভাই, হ্যালো, হ্যালো। বলস না কেন? 100 কইতে পারস না। নাম কও। জুবাইর আহমদ মাইজবাড়ান্তি 500 টেকা। হ্যাঁ? রুহান। রুহান, 100 টেকা। সুহান। কত জাতের নাম, সুহান, নাম তো সুন্দর। আমিন ইয়া রাব্বাল আলামিন। আব্দুল হক। রাধানগর কতটা? এক ফুরা দান, আব্দুল হক, রাধানগর। আল্লাহ সদকারে কবুল করো, জিন্দা মুর্দা মাফ করো, তুমার ভান্ডার থাকি সাহায্য করো, হকলে কও আমিন। ইলা কুনু বেটা আছো নি, হউর হউরির নামে, হউর হউরির নামে 200 টেকা দিতা, কও চাই দেখি, দেখি হউর হউরির লাগি মায়া আছে নি? জি, কি নাম? জি? কত? মাশাআল্লাহ, গ্রাম? রাধানগর, তফজ্জুল হক সাব। কও ভাইয়াইন, কইলাও। খালি আসো, কইতে নাই। কত দিবা কিতা খাইয়া আসো, টাইগার বাইগার, ঠিক না, না, ঠিক না? টাইগার বাইগার। পাওয়ার, মেইন পাওয়ার। মাশাআল্লাহ, আর কেউ আছো নি ভাই? এই আল্লাহর ব্যাংকের চাবি কার আতো? ও আল্লাহর আতো। মাশাআল্লাহ, কি নাম? খালেদ খান। মাশাআল্লাহ। আব্বা আম্মা নাই, তারার লাগি দোয়া অইছে। আমার খালেদ খান ভাই, তান আব্বা আব্বার রুহের মাগফিরাতের জন্য 500টা টেকা। আল্লাহ, খালেদ ভাইর মা বাপর কবররে বেহেশতের বাগান বানাও। আয় আল্লাহ, খালেদ ভাইর হায়াত দেও। আল্লাহ, জমিয়ে মুর্দেগানরে মাফ করো। আল্লাহ, তুমার ভান্ডার থাকি সাহায্য করো। হকলে কউক আমিন। কুরআনো আল্লায় উল্লেখ করছইন, "ইনদাহু মাফাতিহুল গাইব।" গাইবি ব্যাংকর চাবি আমার আতো। আমি যারে চাই কইয়া দেই, যারে চাই টান মারি নেই। বুঝো নি না বুঝো না? S not, S not, S not. বুঝো নি? কি নাম? রায়হান আহমদ। রায়হান আহমদ 200 টেকা। নারায়ে তাকবীর। দ্বীন ইসলাম। কও বেটা জিন্দাবাদ। এই তুরা কও না কেনে মোল্লা গুষ্টি? মাশাআল্লাহ। আল্লাহ সদকারে কবুল করো, জিন্দা মুর্দা মাফ করো, হায়াতে তৈয়বা দান করো। আমিন ইয়া রাব্বাল আলামিন। কইলাউক্কা, কইলাউক্কা। ইয়া আল্লাহ। লড়ো না কেনে? চুপচাপ বইতাছে, কয়, "আল্লাহ, কুনু লাখান আইল্লা হইয়া যায়। উপরে থাকি পড়ুক, হরিয়া যাউক।" অউ দেখো কতবার গিয়া হারলো, অউ কালাটা যায়। পাঁচবার গিয়া হারছে। কি নাম? আব্দুল কাদির। আব্দুল কাদির ভাই দিছইন 50 টেকি নোট, তানরে বানাইয়া দিও মদিনার পাসপোর্ট। আমিন। আমিন। মাশাআল্লাহ। আব্দুল কাদির এক পুরা ধান। আব্দুল কাইয়ুম কাদির সাব, এক পুরা ধান দিবা। আব্দুল কাইয়ুম ভাই দিছইন এক পুরা ধান, তানরে করাইও আল্লাহ আউশ আর দুমাই এলাহি। না কিতা কও? এমনকি রসুলরে কইছে ক্যারেক্টারলেস, চরিত্রহীন, বদমাশ। নমাজ যুদি পড়ে না, মসজিদো যুদি যায় না, ইরকম নবীরে বদমাশ কইলে কেউ মানবো নি? লাঠি টেঙ্গা লইয়া বারইবা না নি? বারইবা। এখন যে সময় দেখছে চতুর্দিকে মুসলমান অকলে বই দেখিয়া মুসলমানের শরীলো আগুন লাগছে, খালি মিছিল, অর্থাৎ নাথুরামের ফাঁসি চাই, নাথুরামর বিচার চাই। এট লাস্ট, অবশেষে, বুঝো না নি? এট লাস্ট, অবশেষে মুসলমান অকলে করাচির হাইকোর্ট গিয়া কেস করছে, নাথুরামের বিচার করো। হাইকোর্টের জজ সাপ্তার ভিতরে বিচার করছে, নাথুরামের 2 বছরের জেল। ক বছরের? আর সামথিং জরিমানা সামান্য। আর নাথুরামে কতদিন বাদে আপিল করছে, আপিলে খাল্লাস। তে বিচার অইছে না প্রহসন? মুসলমানের খাটা ঘায়ে লবণ পড়ছে নি? এইবার মুসলমান অকলে হরতাল মিছিল আবার শুরু করছে। ইতা বাউটা টাউটা তাকাইলা। অসুবিধা নি? ভাই বন্ধুরা আমার, মুরব্বিয়ানে কেরাম, মুসলমান অকলে আবার হাইকোর্ট গিয়া আপিল করছে কেস। জজে আপিল লইছে, জানাই দিছে অমুক তারিখে আপিল শুনানো হবে। পত্রিকাত পেপারো উঠছে, শুক্রবারে করাচির জামে মসজিদো, নানি, করাচির জামে মসজিদো, এই অগুরে দুইটা থাবা দে, অগুরে, ও অগুরে, ও ওইটারে, ওইটারে, দুইটা থাবা দে, ও। মাশাআল্লাহ, কই যাও? না, 1 নম্বরও। লক্ষ্য করো, করাচির জামে মসজিদো ইমাম সাব শুক্রবারে ওয়াজ করছিলা উর্দু ভাষায়। বুঝা যায় ভারতের বুকে নবীর মহব্বতদারি কুনু উম্মত নাই, যেহেতু নাথুরাম এখনো দুনিয়াত। ও ভাই সাব, 13 বছরের বাচ্চা, ক বছরের? 13 বছরের ফুয়া এগুর নাম আব্দুল কাইয়ুম। হাজারা জিলা, হাজারা ডিস্ট্রিক্ট, ও দেশো। হে চাচার ওয়ার্কশপো থাকে, আর ইমাম সাব ওয়াজ কররা, হে ওয়ার্কশপো বইয়া ওয়াজ হুনের। যে সময় কইছইন কুনু নবীর মহব্বতদারি উম্মত নাই, হে আতুড়া থুইয়া, হাতুড়া বুকর মাঝে মারছে, "তবা হুজুর, আমি আছি, আমার শেষ বিন্দু রক্ত দিয়াও দেখাইমু আমি নবীজির মহব্বতদারি উম্মত।" আল্লাহ, কুটিমুটি বাচ্চা, নবীর মহব্বত আইছে নি? আইছে। তার জেবো আছিল 5 টেকা। 5 টেকা দি গিয়া সিয়ালকুটের এখান ছুরি কিনছে। ছুরি কিনিয়া লুকাইয়া রাখি দিছে। যেদিন তারিখ, তারিখ মতো ছুরিরে কাপড় দি ফেঁচাইয়া ফুচাইয়া আর তার সেলোয়ারে সিফাবাই দি হারাইয়া আস্তে আস্তে হাইকোর্ট গেছে। কুটিমুটি অইয়া। এখন উকিল বওয়ার বাদে বইবার বেরেঞ্চি থাকে না, পাবলিক বইবার, হেও গিয়া অনো বইতাছে, হুরুমরুয়া। মানে নাথুরাম তো চিনে না, কেউরে জিকাইতো সাহস পায় না, কয় যদি জিকাই আমি, এরা যদি আতাইয়া ছুরি পাইলে তে আমার কাম শেষ। ঠিক না? হঠাৎ জজ সাব ডাকছইন, "নাথুরাম।" "কিতা জাহাপনা?" "আসামির কাঠগড়াত আসো।" আইছে। ও বারে কেউ আগুয়ে দেখো চাই। হ্যাঁ, কেউ যাইও না, ও যাই যা। লক্ষ্য করো। 13 বছরের বাচ্চা। জজে কয়, "নাথুরাম, তুমি বই লেখবায়, রাইটার অইবায়, সাহিত্যিক অইবায়, আলোড়ন সৃষ্টিকারী বই লেখবায়, কিন্তু মুসলমানের প্রফেট, মুসলমানের নবীর বিরুদ্ধে কেনে লেখলায়, তুমি উত্তর দেও।" ভারতের বুকে আগুন লাগছে, নিবাইতাম পারলাম না। ধরছে নি? ধরছে গর্দনার। এখন আব্দুল কাইয়ুম 13 বছরের পুয়া চাইয়া কয়, "হ্যাঁ, ও শয়তান, তুই নবীর বিরুদ্ধে।" হে জজের টেবিলের তলেদি বিলাইর লাখান আস্তে আস্তে গেছেগি। গিয়া নাথুরামের গলাত ধইরা উবা সুবা টান দিছে। বাবালি কাঠলর লাখান আবাই দিছে। দুরুত্তি পড়ছে নাথুরাম। আব্দুল কাইয়ুম ছুরি আতো লইয়া কয়, "বাহিরে হাজার হাজার মুসলমান অপেক্ষায়, তারারে জানাও নাথুরামরে দুজখো পাঠাইছি। আমি আব্দুল কাইয়ুম।" খবর অইছে আর হেরা খালি জিন্দা মার মাররা, "আব্দুল কাইয়ুম জিন্দাবাদ, আব্দুল কাইয়ুম, দ্বীন ইসলাম জিন্দাবাদ।" ঠিক নি না? ঠিক না? জজ চাইতাছে, কয়, "দেখোস নি, কত বড় ঘটনা, কুটিমুটি বাচ্চা high court murder করি লইছে গে, ইগু দেখি বেতালা।" জজে কয়, "পুলিশরে, ও পুয়ারে বান্ধো।" পুলিশ অকলে আইয়া কয়, "আব্দুল কাইয়ুম সাব।" বুলে, "কিতা?" বুলে, "ছুরি ফালাও, আপনারে ডর করে কি?" একটাইও অই গেছে কাম। হে ছুরি ফালাইছে, তারা বানছে। জজে কয়, "আমি লেখিয়া দিমু, জেলো ঢুকাইবা, একটু বসো লইয়া।" এখন জজ চিন্তা করে, অত বড় ঘটনা যে পুয়ায় করছে, ই বীর, এ বীর না বীর নায়? বীররে মাতাইতাম অইবো। মানে জজে চিন্তা করে, চেয়ারো বইয়া যদি আমি মাতাই, জুতা চালান দিলায়নি, যে বেটায় মার্ডার করছে, জুতা চালান দিলায়নি আমার উপরে। জজ সাব লামিয়া গিয়া কইলা, "ওবা আব্দুল কাইয়ুম, তুমি এই লোকটারে কেনে মারলায়?" বুলে, "জজ সাব, ও জজ সাব।" বুলে, "কি?" বুলে, "আপনার পিছনে যে মোটা একটা ছবি, ইটা কার?" আ করি বইতা। বুলে, "ইটা পঞ্চম জজ বড়লাটের ছবি।" বুলে, "ইংরেজি সংবিধানো আছে, এই ছবির বিরুদ্ধে, ছবিরে দেখে অপমান করে, তার ফাঁসি। আর আসমান জমিন যার খাতিরে বানাইছইন, আমাদের নবী, বিশ্ব নবী, আমার নবী, নবীর বিরুদ্ধে বই লেখে, তুমি 2 বছরের জেল, আপিলে খাল্লাস, আমি তার বিচার করছি, তুমি আমার বিচার করিলাও, ধরো।" দেখাইছে নি শুকুর আঙ্গুল? জজ ডরাই গেছে, মাইকিউ মাই, যে বেটায় দেখার ছেলে। নেও আব্দুল কাইয়ুমরে জেলো। পুলিশ অকলে নিছইন জেলো। এক সপ্তাহর ভিতরে আব্দুল কাইয়ুমের ফাঁসির অর্ডার অই গেছে, রায় অই গেছে। এখন মুসলমান অকলর চউখের পানি, হায় রে হায়, যে আব্দুল কাইয়ুম 13 বছরের বাচ্চা, আমরার ইতিহাস স্বর্ণ অক্ষরে দেখাইলো, এ বেটার ফাঁসি অইলে আমরাও বাচ্চা কিতা করতাম? ও কত বড় বড় লিডার অকল জেলো গেছইন। জেলের গেইটো গিয়া আব্দুল কাইয়ুম সাহেব কইলে, "আপনার গেছে আমরা আইছি।" বুলে, "কিতা?" বুলে, "আপনার তো ফাঁসির অর্ডার, আপনে অউ কাগজো সিগনেচার করো, দস্তখত।" বুলে, "কেনে?" বুলে, "আমরা জজের গেছে লেখমু, আপনারে মৃত্যুদণ্ড থাকি, নানি, আনি তো লাইফ সাজা।" তাইন কইন, "আমি দস্তখত করতে পারতাম না।" বুলে, "কেনে?" বুলে, "আমার ফাঁসি অইতো, আমার মা শহীদের আম্মা অইতা, আমার আব্বা শহীদের আব্বা অইতা, আর আমি ফাঁসির রশি গলাত লাগাইয়া কাইল হাশরের ময়দানো নবীজির সামনে হাজির অইতাম।" حب پیغمبر خدای جان کن، در دلم درمان کن. নবীর মহব্বতে আব্দুল কাইয়ুম দস্তখত দিতে রাজি নায়। ঠিক না, ঠিক না? ভাই বন্ধুরা আমার, অকল ফিরিয়াইছে। আর কদিন বাদে এখন চলো, এক কাম করো, কাগজ এখান লও, আমরা গেইটো মাতামাতি করমু, তাইন তো ভিতরে, আর টান মারি আঙ্গুল বার করি টিপ লইমু। বুদ্ধি করছইন। আজকু গেছইন জেল গেইটো, যাওয়ার পরে কইলে, "আপনারা আজকু আইছইন, বেজার অইন না যেন, আমি আর দস্তখত দিতামও নায়।" কেনে কউক্কা। বুলে, বিগত রাত্রে স্বপ্নে দেখি রমজান শরীফের মাস, সূর্য প্রায় ডুবে ডুবে। আমি দেখি চাইয়া একটা প্লেটো ইফতার নবীজির সামনে, আর একটা প্লেটো ইফতার হযরত আবু বকর রাদিয়াল্লাহু আনহুর সামনে, আর একটা প্লেটো ইফতার কুনু মানুষ নাই। আল্লার নবী আত দিয়া ডাকইন, "ও আব্দুল কাইয়ুম, আমি মদিনায় তুমার অপেক্ষায় আছি, তুমারে লইয়া ইফতার করতাম, তুমি তাড়াতাড়ি চলে আসো।" নারায়ে তাকবীর! নারায়ে তাকবীর! মুহাব্বতে রাসূলুল্লাহ! হুব্বে রাসূলুল্লাহ! আশিকে রাসূলুল্লাহ! নারায়ে তাকবীর! قال النبي صلى الله عليه وسلم: من رآني فقد رآني، إن الشيطان لا يتمثل لي। যে আমারে স্বপ্নে দেখছে, হে আমারে স্বপ্নে দেখছে। শয়তান আমার নমুনা ধরতো পারে না। আমারে যে স্বপ্নে দেখছে, সে কখনো দুজখে যাবে না, আমার সাথে বেহেস্তো যাবে। আব্দুল কাইয়ুমের জীবন ধন্যবাদ, ফাঁসি অইছে, আর ফাঁসির কাষ্ঠে ঝুলিয়া হাশরের ময়দানো নবীর লগে গিয়া ইফতার ডাকছইন। ঠিক না, ঠিক না? আমরা নবীরে দেখছি না, আল্লারেও দেখছি না, কিন্তু লক্ষ্য করো একটা কথা, একজন একটা ঘর রাধানগর বানাইছে সুন্দর ডিজাইন করিয়া, লন্ডনি পয়সা দি, আর মালিকে দিছইন একজনরে বুলে তারা গরু দুই তিনটা জবো করিয়া রেডি করছে, আর একজনরে পাঠাইছইন বুলে, "তুমি গিয়া দাওয়াত দিয়াও, মান্দানে খাইতা।" এখন দাওয়াত দিয়া গেইটো দাওয়াতি বেটা উবাইছে। তা অইলে যারা দাওয়াতি ব্যক্তির কথা হুনবা, এরা গিয়া ঘরো ঢুকবা, ঘরো ঢুকিয়া খানি অইবো। আর যারা কথা হুনতা না, ঢুকতা পারবা নি? আল্লায় আসমান জমিন বানাইয়া সুন্দর ঘর বানাইছইন, ঠিক না? ঠিক না? ঘর সুন্দর না নি? আর বেহেস্তর মাঝে খানিও রেডি করছইন, ঠিক না? ঠিক না? আর আল্লার নবীরে পাঠাইছইন যে আপনে সব মুসলমান মানুষরে দাওয়াত দেইন, এরা বেহেস্তো আইয়া খানি খাইতা। কও সুবহানাল্লাহ। যারা নবীর কথা মানবা, তারা গেই ঘরের ভিতরে বেহেস্তর বিল্ডিংও, আর যারা নবীর কথা মানবে না, তারা বেহেস্তের বিল্ডিংও ঢুকতে পারবে না। সেই স্পেশাল বেহেস্তের খানি খাওয়া যাবে না। ঠিক না? ঠিক না? বেহেস্তো আল্লায় সব কিছু রাখছে, মুসলমানর লাগি আল্লায় বেহেস্ত বানাইছে। তখন আমরা নবীরে দেখছি না, না দেখছি? আল্লারেও দেখছি না, ঠিক না? ঠিক না? সম্ভব নি? সম্ভব নায়। তখন আমরা আল্লারে, নবীর সাথে কানেকশন আল্লার সাথে অইবো কিলা? মসজিদো যাইতাম, মসজিদ বানাইতাম, মসজিদো নমাজ পড়তাম, মাদ্রাসা বানাইতাম। মাদ্রাসাত আমরা ছাত্র অকল লেখাপড়া, কুটি কুটি ফুয়াইন, বড় হাফিজ সাব অই যিতরা, 28 পারা, 22 পারা, 25 পারা। সিটার বাসনো গিয়া থওয়া যাইবো নি? মাতো না দুয়া। কেরাসিন যে বাসনো আসইন, আনইন, ই বাসনো গিয়া থওয়া যাইবো নি? গিয়া থইলে খাওয়া যাইবো নি? তে কুরআন শরীফ হকলর সিনাত আইবো নি? আইতো না।